ప్రభుజీ వాయిస్ వినపడడం లేదా? హరే కృష్ణ ప్రభుజీ వాయిస్ వినపడడం లేదు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది కదా మాతాజీ? yes ప్రభుజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమంలో మనము 5వ అధ్యాయంలో ఉన్నాము ఈరోజు. సో గత కొన్ని రోజులుగా భగవద్గీత యథాతథములోని 1వ అధ్యాయము, 2వ అధ్యాయము, 3వ అధ్యాయము, 4వ అధ్యాయాన్ని పూర్తి చేయడం జరిగింది. హరే కృష్ణ. ఈ 4 అధ్యాయాల పేర్లు వరుసగా చెప్పగలిగే వాళ్ళు హ్యాండ్స్ రైజ్ చేయవచ్చు. హరే కృష్ణ. సాయి శ్రీ మాతాజీ అన్మ్యూట్ చేసుకో. అర్జున విషాద యోగము మాతాజీ. సాంఖ్య యోగము మాతాజీ. కర్మ యోగము. హరే కృష్ణ. జ్ఞాన యోగము, కర్మ సన్యాస యోగం ఇప్పుడు నేర్చుకునేది. 4వ అధ్యాయం పేరు మాతాజీ? జ్ఞాన యోగము, దివ్య జ్ఞానము అని కూడా అంటారు. ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఓకే. మొదటి అధ్యాయంలో మనము ఏ అంశాలను చూసాము? ఎవరైనా చెప్పగలిగే వాళ్ళు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు. హరే కృష్ణ. వెంకటరమణ ప్రభు. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. యుద్ధరంగంలో కృష్ణుణ్ణి రథాన్ని ఆపమని చెప్పిన అర్జునుడు ఇరుపక్షాల్లో ఉన్నటువంటి బంధువుల్ని చూసి, నేను నా బంధువుల్ని చంపడం వల్ల ఏం సుఖాన్ని అనుభవిస్తాను, దీనివల్ల నాకేమన్నా ప్రయోజనం ఉందా, దానికంటే వాళ్ళే నన్ను చంపినా కూడా నాకు శ్రేయస్కరమే అని చెప్పేసి అస్త్ర సన్యాసం చేస్తే, శ్రీకృష్ణుడు అది తప్పు, నువ్వు చంపదగిన వాళ్ళని. హరే కృష్ణ ప్రభు. అంతవరకే మొదటి అధ్యాయంలో. నేను మొదటి అధ్యాయం వరకు మాత్రమే మనం అన్నాం. ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. అంతే కదా. సో మొదట సైనిక పరిశీలన ఉంది. అంటే మొదటి అధ్యాయము ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ఆ తర్వాత సంజీవుడు అక్కడ ఉన్నటువంటి విషయాలను చెప్తాడు. ఆ క్రమంలో అర్జునుడు రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపమంటాడు. అప్పుడు అక్కడ ఉన్నటువంటి బంధువులను, మిత్రులను, శ్రేయోభిలాషులు అందరినీ చూసి అర్జునుడు శోకతప్త హృదయంతో నేను యుద్ధం చేయలేనయ్యా అంటాడు. అది మనకి మొదటి అధ్యాయంలో అర్జున విషాద యోగం. హరి బోల్ ప్రభు. హరే కృష్ణ. 2వ అధ్యాయంలో మనం తెలుసుకున్నటువంటి అంశము ఒక 2 పాయింట్స్ లో చెప్పగలిగే వాళ్ళు, ఒక 2-3 పాయింట్లలో. హరే కృష్ణ. ఎవరైనా? సరళాదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. కృష్ణ భగవానుడు అది సాంఖ్యయోగం ప్రభుజీ. ఆత్మ, మనము దేహం కాదు ఆత్మ అని చెప్తారు ప్రభుజీ. ఆత్మకి చావు లేదు, దేహానికి మాత్రమే ఇవన్నీ అని చెప్తారు ప్రభుజీ. పిచ్చివాడిలాగా మాట్లాడుతున్నావు, పెద్ద ఆరినట్లు వాడిలాగా మాట్లాడుతున్నావు, నీకు ఏం తెలుసు అని కృష్ణుడు చెప్తాడు ప్రభుజీ అర్జునుడికి. ఆత్మ అంటే ఆత్మను గురించి, దేహము కాదు, మనము ఆత్మలము, ఆత్మకు చావు లేదు. ఆత్మను గురించే మొత్తం అధ్యాయం అంతా చెప్తారు ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సత్యరజిత మాతాజీ ప్రభు. హరే కృష్ణ. రజిత మాతాజీ అన్మ్యూట్ చేసుకుంటారా? ఆత్మ దానికి మరణం లేదు, దేహదారి బాల్యమని, యవ్వనమని, ముసలితనం ఇవన్నీ దేహానికే
ఇలా కాలక్రమంలో ఇలా సాగుతుంది అనేసి జీవాత్మ మరి యొక్క దేహంలోకి మళ్ళీ ప్రవేశిస్తుంది. దానికి సుఖ దుఃఖాలు, ఆత్మకి సుఖ దుఃఖాలంటే ద్వంద్వాలు లేవు అనేసి ఓకే హరే కృష్ణ. సో 3వ అధ్యాయంలో చెప్పినటువంటి అంశాలని ఎవరైనా ప్రస్తావిస్తే హరే కృష్ణ. సాయి శ్రీ మాతాజీ 2 points లోనే. హరే కృష్ణ ప్రభుజీ. దీంట్లో హరే కృష్ణ. మెయిన్ పాయింట్ నిష్కామ కర్మ యోగం గురించి చెప్పబడింది. Yeah, మనం madam. ఏదైతే కర్మ చేస్తామో దానికి మెయిన్ ఫ్రూట్ డిజైర్లెస్ కర్మ. మనం ఏమైతే కర్మ చేస్తామో దానికి ఫ్రూట్ ఆశించకుండా మనం ఆ కర్మ చేయాలి. మెయిన్ అవుట్కమ్ ఆశించకూడదు. అవుట్కమ్ ఆశించకుండా మనం మనం కర్మ చేస్తే చాలు. మనం బాధ్యత అనుకొని మనం పని చేస్తే ఇంకా ఆ అవుట్కమ్ గురించి ఆలోచించకుండా కృష్ణ పైన వదిలేస్తే కృష్ణుడే అంత చూసుకుంటాడు అని కాన్సెప్ట్ ఈ 3rd Okay. అధ్యాయంలో. యా మాతాజీ హరే కృష్ణ. సో హరే కృష్ణ. 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానంలో బోధించినటువంటి అంశము 1-2 points లో 1 or 2 points లో. హరే కృష్ణ. ఎవరైనా శ్రీదేవి మాతాజీ అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. కర్మ అకర్మ వికర్మ గురించి చెప్పారు ప్రభుజీ. కృష్ణుడు ఫస్ట్ అధ్యాయంలో స్టార్ట్ చేయడు ప్రభుజీ. మొత్తం అంతా ఓకే 4th అధ్యాయం గురించి చెప్పేసి ఓన్లీ దాంట్లో కర్మ అకర్మ వికర్మ యొక్క తేడాలు, ఆత్మకి ఎలాంటి కర్మ చేకూరుతుంది చేకూరదు అనేది చెప్తారు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ హరే ప్రభుజీ. కృష్ణ మాత. ఓకే హరే కృష్ణ. ఈ విధంగా 4 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. సో ఈరోజు మనము భగవద్గీత యథాతథములోని 5వ అధ్యాయమైనటువంటి కర్మయోగము కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము. గీతా లెవెల్ 2 భగవద్గీత అవగాహనము 5వ అధ్యాయము కర్మయోగము. దాన్నే కృష్ణ చైతన్య సహిత కర్మ, దాన్నే కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఏవైతే మనము చూస్తూ ఉన్నామో ఈ అంశాలన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తున్నాము. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే
హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 5వ అధ్యాయమైనటువంటి కర్మయోగము, కర్మ సన్యాస యోగము, కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో భగవద్గీతలోని ఈ అధ్యాయంలో కృష్ణ భగవానుడు ముఖ్యంగా భక్తియుక్తమైనటువంటి కర్మ మిగతా అన్ని విధానాల కంటే కూడా ఉత్తమమైనది అని ఈ అధ్యాయంలో మనకు తెలియచేస్తూ ఉన్నాడు. సో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా 2వ అధ్యాయంలో ఆత్మను గురించినటువంటి ప్రాథమిక జ్ఞానము, అది భౌతిక దేహంలో చిక్కబడి అంటే ఉండడము వివరించబడ్డది. ఆ తర్వాత బుద్ధి యోగము అంటే భక్తి యోగము ద్వారా పంజరం నుండి బయటపడేటువంటి మార్గాన్ని కూడా అందులో వివరించడం జరిగింది 2వ అధ్యాయంలో. 3వ అధ్యాయంలో జ్ఞాన స్థితిలో ఉన్నవాడు నిర్వహించవలసినటువంటి విధులు ఏవీ లేవు అనేటువంటి అంశాన్ని తెలియచేసి, ఇక 4వ అధ్యాయంలో అన్ని రకాలైనటువంటి యజ్ఞ కర్మలు ఆ జ్ఞానంలోనే సమాప్తి చెందుతాయి అని, ఇక ఇంకా 4వ అధ్యాయం చివరిలో భగవంతుడు అర్జునుని ఉద్దేశించి ఆయన్ని ఉపదేశిస్తూ మేల్కొని పరిపూర్ణమైనటువంటి జ్ఞానంలో నిలిచి యుద్ధం చెయ్యి అర్జున అంటూ చెప్పారు. అంటే ఇక్కడ ఆ భక్తిలో కర్మ, అలాగే జ్ఞానంలో అకర్మ, ఆ రెండింటి ప్రాధాన్యతని ఒకేసారి చెప్పడం వల్ల అర్జునుడు ఒక రకమైనటువంటి సంభ్రమాచార్యానికి గురి కావడము, తద్వారా అతడు కొంత కలవరపడి జ్ఞానంలో త్యాగము అంటే ఇంద్రియాల ఆ కార్యకలాపాలుగా నిర్వహించబడేటువంటి నానా రకాలైనటువంటి కర్మలు ఆపివేయడము అని అర్జునుడు భావించి, ఇక ఈ అధ్యాయంలో అర్జునుడు ఈ విధంగా కృష్ణ భగవానుణ్ణి అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంశసి యచ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో అర్జునుడు ఇక్కడ అంటూ ఉన్నాడు, కృష్ణ భగవానుడితో అడుగుతూ ఉన్నాడు, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మ త్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడు భక్తితో కూడిన కర్మలను ఉపదేశిస్తూ ఉన్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు నిశ్చయంగా తెలియచేయు అని అంటున్నాడు. ఇక్కడ భక్తిలో కర్మ, జ్ఞానంలో అకర్మ అనేటువంటి అంశాలలో కొంత ఆయన్ని కలవరంతో ఈ విధంగా అడుగుతూ ఉన్నాడు. సో మొదటేమో నన్ను కర్మ త్యాగం చేయమని చెప్పావు, అంటే కర్మలను వదిలివేయాలి అని చెప్పావు, మరలా ఇప్పుడు ఆ భక్తితో కూడినటువంటి కర్మలను ఉపదేశిస్తూ ఉన్నావు. మరి ఇలా కర్మలను వదిలివేయడమా, లేక భక్తితో కూడినటువంటి కర్మలను, అంటే ఇంతకుముందు అధ్యాయంలో చెప్పుకున్నట్లుగా కర్మలు సాధారణమైనటువంటి కర్మని వికర్మ, అకర్మలు అని ఉంటాయి. సో భక్తి భావనలో చేసేటువంటి కర్మ ఏదైతే ఉందో అది అకర్మగానే భావించబడుతుంది. మరి ఇప్పుడు మరలా భక్తితో కూడినటువంటి కర్మను నన్ను చేయమని చెప్తూ ఉన్నావు, ఎందుకంటే లేచి కృతనిశ్చయుడవై యుద్ధం చెయ్యలెమ్ము అంటూ చివరి శ్లోకంలో ఆయన్ని చెప్పడం జరిగింది. సో కనుకనే ఆయన ఈ విధంగా అడుగుతూ ఉన్నాడు. మరి ఈ రెండింటిలో నాకు ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి నాకు తెలియచేయి అంటూ అర్జునుడు కృష్ణ భగవానుణ్ణి అడుగుతున్నాడు. హరే కృష్ణ. ఇక దానికి ఆ భగవంతుని యొక్క సమాధానం, శ్రీ భగవానువాచ సన్యాస కర్మ యోగచ్చ నిశ్రేయ సకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మ యోగో విశిష్యతే. ఆ భగవానుడు, శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నాడు. అర్జునుడు అడిగినటువంటి
ఆ రెండింటిలో అంటే కర్మ త్యాగము, భక్తితో కూడినటువంటి కర్మలు, ఈ రెండింటిలో ఏది ఉత్తమమైనదో నాకు తెలియచేయి అని అర్జునుడు అడిగినందుకు సమాధానంగా ఆ భగవంతుడు చెప్తూ ఉన్నారు. కర్మ పరిత్యాగము అంటే కర్మలను త్యజించేటువంటి విధానము, మరియు భక్తితో కూడిన కర్మ, ఈ రెండు కూడా ముక్తికి శ్రేయదాయకములు. అంటే జీవుణ్ణి ఈ బంధనాల నుండి ముక్తి కలగజేస్తాయి. అంటే ఆధ్యాత్మిక ప్రపంచంలోని ఆ ధామానికి చేరుకోవడానికి అవి శ్రేయదాయకములే రెండు కూడా. అంటే కర్మ పరిత్యాగము మరియు భక్తితో కూడినటువంటి కర్మలు రెండు కూడా శ్రేయస్కరమైనవే. కానీ ఆ రెండింటిలో కర్మ పరిత్యాగము కన్నను భక్తియుత కర్మ ఉత్తమమైనది అంటూ ఆ భగవంతుడు తన యొక్క అభిప్రాయాన్ని, రెండు కూడా ముక్తికి మార్గాలే, ఆధ్యాత్మికంగా జీవుడు వృద్ధి చెందడానికి ఉపయోగపడేవే అయినప్పటికీ కూడా కర్మ పరిత్యాగము కంటే కూడా ఆ భక్తియుక్తమైనటువంటి కర్మ ఉత్తమమైనది అర్జున అంటూ అంటే ఇక్కడ ఆ భగవంతుడు భక్తియుతమైనటువంటి భక్తియుక్త సేవయే ఉత్తమమైనది అనేటువంటి అంశాన్ని ఇక్కడ ఆయన ధ్రువపరుస్తూ ఉన్నారు. సో సాధారణంగా మానవులందరూ కూడా ఆ ఇంద్రియ భోగం పట్ల ఆసక్తులై ప్రస్తుతం ఉన్నటువంటి ఈ దేహంలో గతంలో చేసినటువంటి కర్మ ఫలమేనని తెలియక ఆ దుఃఖాలను, బాధలను అనుభవిస్తూ ఉంటారు. ఈ దేహం తాత్కాలికమైనది అని మనం ఈ దేహంలో ఉన్నప్పుడు నానా రకాలైనటువంటి కష్టాలను, అంటే తాత్కాలికమైన ఈ దేహం ఏదైతే ఉందో అది మనిషికి వివిధ రకాలైనటువంటి, అంటే గత జన్మలలో మనం చేసుకున్నటువంటి కర్మల ప్రకారంగా వాటిని ఇక్కడ అనుభవిస్తూ ఉన్నాం. అందుకే ఇంద్రియ భోగం కొరకు పని చేయడము మంచిది కాదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి భగవంతుడు అంటే మానవులుగా మనిషి నిజమైనటువంటి ఉనికి గురించి విచారణ చేయాలి అని అంటే భగవంతుని గురించి తెలుసుకోవడం, వాస్తవం ఏమిటి, ఆ వాస్తవాన్ని, పరమసత్యాన్ని, అంటే ఆ భగవంతుని గురించినటువంటి జ్ఞానాన్ని తెలుసుకోవాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ది ఫ్రూట్స్ ఫర్ యూ. సో అంటే ఇక్కడ కర్మలను మనం ఆచరించేటువంటి ప్రతి కర్మ కూడా భగవత్ సంబంధంలోనే చేయమంటున్నారు. అలా భగవత్ సంబంధంలో చేయడం వల్ల, అంటే కర్మ ఫలాలను ఆశించకుండా మనం కర్మలను చేయడం ద్వారా మనకి ఏమి కావాలనో, మనం ఏమి అర్హతలను కలిగి ఉన్నామో వాటన్నిటిని కూడా భగవంతుడే మనకి ఇస్తాడు. అంతేకాని ఇది నేను చేస్తున్నాను కాబట్టి ఇది నేనే అనుభవించాలి అనేటువంటి భావనను వదిలివేసి కర్మలను చేయమని అంటున్నారు ఇక్కడ. అంటే కృష్ణ భక్తి భావనలో పరిపూర్ణ కర్మ రూపంలో మనము కర్మలను ఆచరిస్తూ ఉండాలి అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ మాయావాద సాంప్రదాయ సన్యాసం ఏదైతే ఉందో అలా చూయించేటువంటి ఆ కృత్రిమ సన్యాసం కంటే కృష్ణ భక్తి భావనలో పరిపూర్ణమైనటువంటి కర్మలను ఆచరించడం చాలా ఉత్తమమైనది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి విధానం. సో సాధారణంగా ఒక భక్తి భావనలో లేనటువంటి వ్యక్తి ఆలోచనలు ఎలా ఉంటాయి అంటే, ఎప్పుడు తాను ఏదైనా కూడబెట్టుకున్నట్లయితే అది ఎంతో నేను కష్టపడి చేసుకున్నాను కనుక దాన్ని నేనే అనుభవించాలి అనేటువంటి ఒక భావనలో ఉంటారు. కానీ ఒక భక్తుడు కృష్ణ భక్తి భావనలో ఉన్నటువంటి, కృష్ణ చైతన్యంలో ఉన్నటువంటి వాడు, సో ఏది మనకి లభించినా అది ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే లభించింది అనేటువంటి భావనలో ఉంటారు అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తున్నారు, జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. ఇక్కడ నద్వేష్టి నకాంక్షతి అంటున్నారు. అంటే
నా ద్వేష్టి అంటే ద్వేషించని వాడు, నా కాంక్షతి అంటే కోరుకోనివాడు. అంటే ఇక్కడ తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాగే వాటిని కోరుకోనివాడు ఎవరైతే ఉన్నారో అతడే నిత్య సన్యాసి అని పిలువబడతారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఎవరైతే తన యొక్క కర్మ ఫలాలను ద్వేషించకుండా ఉండేవాడు, అంటే భగవంతుని అనుగ్రహం ద్వారా పొందినట్లయితే దాన్ని గురించి ద్వేషించకుండా ఉండేవాడు, అలాగే వాటిని కావాలి అని కోరుకోకుండా ఉండేవాడు ఎవరైతే ఉన్నారో అతడే నిత్య సన్యాసి అనబడతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడివడి అలాంటి వ్యక్తి సులభంగా భవబంధనాల నుండి విముక్తి పొందుతాడు. సో ఎవరైతే నిత్య సన్యాసిగా ఉంటారు, ఎవరు మరి నిత్య సన్యాసి? తన కర్మ ఫలాలను ద్వేషించకుండా ఉండేవాడు, లేదా తన కర్మ ఫలాలను కోరుకునేటువంటి వాడు. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నవాడు తన కర్మ ఫలాల పట్ల ద్వేషం గాని లేదా కోరిక గాని లేని కారణంగా అతడు నిత్య సన్యాసి అనబడతారు అని చెప్తాడు. భగవంతుని దివ్యమైనటువంటి ప్రేమయుత సేవకు అంకితమైనటువంటి అటువంటి సన్యాసి ఎప్పుడు కూడా ఆ కృష్ణుని యొక్క సంబంధంలోనే తన యొక్క సహజ స్థితిని ఎరిగి ఉంటాడు, కారణంగా జ్ఞానంలో పూర్తిగా యోగ్యుడై ఉంటారు అని చెప్తారు. సో మరి ఆ జ్ఞానంలో పరిపూర్ణుడుగా ఉన్నటువంటి కృష్ణ భగవాను ఎరిగి ఉండడం వల్ల అతడు కూడా జ్ఞానవంతుడవుతాడు, ఆధ్యాత్మికంగా వృద్ధి పొందుతాడు. మరి అటువంటి వాడు సులభంగానే ఈ భవబంధనాలన్నింటి నుండి కూడా విడిపడతా, అంటే వాటినన్నింటిని కూడా వదిలి ముక్తి పొందుతాడు అని తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ వైరాగ్యం యొక్క సరైనటువంటి అవగాహన, అంటే అన్నీ వదిలివేసి ఒక సన్యాసిలాగా తిరుగుతున్నంత మాత్రాన సన్యాసం కాదు అని. సో వైరాగ్యానికి నిజమైనటువంటి అర్థము ఇక్కడ మనము రాజా అంబరీషుని గురించి చూసి తెలుసుకోవచ్చు ఇక్కడ. సో ఎందుకంటే దుర్వాసముని చాలా జ్ఞానవంతుడు అంటారు, అన్ని లోకాలను సంచరించగలిగేటువంటి వాడు, కానీ కోపం ఎక్కువ. మరి అటువంటి సన్యాసిని ఇక్కడ, అంటే సన్యాసికి సాధారణంగా గృహస్థ జీవితాన్ని గడుపుతూ రాజ్యాన్ని పరిపాలిస్తూ భక్తి భావనలో ఉన్నటువంటి అంబరీషుని స్టోరీ చూసినట్లయితే, అంబరీషుడు ఒక భాగవోత్తముడుగా చెప్తూ ఉంటుంటారు, ఆ విష్ణు భక్తుడు. ఆయన యొక్క భక్తికి మెచ్చి ఆయనకు విష్ణుమూర్తి విష్ణు చక్రాన్ని రక్షణగా ఇస్తారు అని చెప్తారు. అంతటి భక్తుడు ఆయన. ప్రతిదీ కూడా ఆ కృష్ణ సంబంధంలోనే ఉండేవాడు. అలాగే ఆయన ఏకాదశి వ్రతాలు చేస్తూ ఉండేటివాడు. మరి అలా ఏకాదశి వ్రతం చేస్తూ ఉన్నటువంటి ఆయన ఆ విధంగా చేస్తూ ఏకాదశి ద్వాదశి పారాయణ గడియలలో ఏకాదశి వ్రతాన్ని వదిలేసేటువంటి సమయంలో పండితులను బ్రాహ్మణులను అందరినీ పిలిచి వారికి సత్కారాలు చేస్తూ ఉంటుంటాడు. అలా చేస్తున్నటువంటి ఒక సందర్భంలో దుర్వాసముని అక్కడికి వస్తారు అని చెప్తారు. అయితే అంబరీషుడు ఆయన్ని చాలా ప్రేమతో సాదరంగా ఆహ్వానపరిచి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు ఆ ద్వాదశి పారాయణ గడియలలో. అప్పుడు ఆ దుర్వాసముని, నేను చాలా దూరం నుండి వచ్చాను, నదికి వెళ్ళి స్నానం చేసి వస్తాను అని చెప్తాడు. సరే, మేము ఈ లోపల ఏర్పాట్లన్నీ పూర్తి చేసుకుంటాను అని చెప్తాడు. ఆ నదికి స్నానానికి వెళ్ళినటువంటి దుర్వాసముని రావడానికి చాలా టైం పడుతుంది. ఇక్కడ అంటే ద్వాదశి పారాయణ గడియలు అయిపోతూ ఉంటాయి. అప్పుడు అక్కడ ఉన్నటువంటి బ్రాహ్మణులు ఒకరు చెప్తారు, రాజా, మీరు చేసినటువంటి వ్రత యొక్క ఫలం లభించాలి అంటే మీరు దీక్ష విరమణ చేయాలి, అంటే ద్వాదశి పారాయణ చేయాలి. సో కనుక మీరు తీసుకోండి అంటే, మరి అతిథిని దుర్వాసముని మనము అతిథిగా వచ్చారు, వారు లేకుండా మనం ఎలా తీసుకుంటాము ఆహారం అంటే, అయితే మీరు ఒక పని చేయండి, ఆ తులసి తీర్థం కొంచెం తీసుకుంటే మీరు దీక్ష విరమణ అయినట్లు ఉంటుంది, ఆ తర్వాత అతిథి కోసం మనం మర్యాద ఇచ్చినట్లు ఉంటుంది అంటే అదే సమయం తీసుకుంటాడు ఆయన. పండితుడు చెప్పారు కదా అని ఆ తీసుకుంటున్నటువంటి సమయానికి దుర్వాసముని అక్కడికి వస్తారని చెప్తారు. వచ్చి వెంటనే అసలే కోపిష్టి దుర్వాసముని, చాలా జ్ఞానవంతుడు, అన్ని తిరిగి వెళ్ళినటువంటి వాడు,
కోపిష్టి. వెంటనే నన్ను అతిథిగా పిలిచి అతిథి రాకుండానే మీరు భోజనం చేస్తారా, దీక్ష విరమణ చేస్తావా అంటూ కోపగించుకొని తన జఠలం నుంచి ఒక ఎంటుక తీసి రాక్షసుని తయారు చేసి అతని మీదకి పంపుతారని చెప్తారు. అప్పుడు వెంటనే విష్ణు చక్రం ఆలోచన సమయం లేకుండానే ఆ రాక్షసుని భస్మం చేసి బూడిదలాగా చేస్తుంది. దుర్వాస ముని వెంట పడుతుంది. దుర్వాస ముని పారిపోతూ ముందుగా బ్రహ్మలోకానికి వెళ్తాడు. బ్రహ్మ దగ్గరికి వెళ్తే విష్ణు చక్రం నుండి, అంటే విష్ణువు నుండి నేను నిన్ను కాపాడలేను, ఎందుకంటే ఆయన ఇచ్చినటువంటి పదవినే నేను అనుభవిస్తూ చేస్తూ ఉన్నాను అంటూ చెప్తాడు. మరలా పరిగెడుతూ శివుడి దగ్గరికి వెళ్తాడు. శివుడు చెప్తాడు, వెంటనే విష్ణువుతోనే వైరం పెట్టుకున్నావు కాబట్టి నేను నిన్ను కాపాడలేను అంటాడు. నీవు విష్ణువు దగ్గరికే వెళ్ళంటే మరలా పరిగెడుతూ విష్ణువు దగ్గరికి వెళ్తాడు. విష్ణువు దగ్గరికి వెళ్తే నా భక్తుడికి నీవు అపకారం చేశావు, నా భక్తుల హృదయాల్లోనే నేను ఉంటాను, వెళ్ళి నా భక్తుడినే వేడుకో అంటే మరలా వచ్చి ఆ అంబరీషుడి దగ్గరికి వచ్చి, అంబరీషా నేను తప్పు చేశాను, నన్ను క్షమించు అంటే అప్పుడు అంబరీషుడు అంటాడట, ప్రారంభంలో ఆ దుర్వాసమునితో నేను ఏ విధమైనటువంటి ఆలోచనతో ఉన్నానో ఇప్పుడు కూడా అలాగే ఉన్నాను, వారు జ్ఞానవంతులు, వారిని క్షమించండి అని అనగానే ఆ విష్ణు చక్రం ఆగిపోయింది అని చెప్తారు. ఆ విధంగా ఇక్కడ నిజమైనటువంటి వైరాగ్యం అన్ని వదిలేసి ఎక్కడో ఉన్నటువంటి భౌతికమైనటువంటి విధానాల ద్వారా కాదు. సో మనము భక్తియుతమైనటువంటి సేవలు చేయడం ద్వారా, భక్తిలో భావనలో చేయడమే సరైనటువంటి వైరాగ్యము అని చెప్తూ ఉన్నారు ఇక్కడ. సో అది మనం అంబరీషుడి ద్వారా అర్థం చేసుకోగలిగేటువంటి అంశం. సో ఇంకా చెప్తున్నారు, సాంఖ్యయోగౌ పృథగ్బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్థిత సమ్యక్ ఉభయోర్విందతే ఫలం. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, కేవలము అజ్ఞానులే అంటే జ్ఞానము లేనటువంటి వారే భక్తి యోగమును అంటే కర్మయోగం, ఇక్కడ భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనమునకు అంటే సాంఖ్య యోగమునకు భిన్నమైనదిగా పలుకుతారు. కానీ ఈ రెండు కూడా అంటే ఈ రెండు మార్గాలలో ఏ ఒక్కదానిని సమగ్రంగా అనుసరించినను రెండింటి ఫలములను పొందగలరని పండితులు చెప్పుదురు అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఈ కర్మ సన్యాసము, భక్తి భావనలో కర్మ రెండు కూడా ఒకటే అని, అంటే రెండు కూడా ఒకే విధమైనటువంటివిగా ఉంటాయి, ఈ రెండు భిన్నమైనవి కావు అనేటువంటి విషయాన్ని అలాగే ఈ రెండు మార్గాలలో ఏ ఒక్కదాన్ని కూడా పరిపూర్ణంగా ఆచరిస్తారో, ఏ ఒక్కదానినైనా పరిపూర్ణంగా ఆచరిస్తారో అటువంటి వారికి ఈ రెండింటినీ ఆచరించినటువంటి ఫలాలను వారు పొందుతారని పండితులు చెప్తూ ఉన్నారు అని చెప్తున్నారు. అంటే ఆత్మ ఉనికిని వెతకడమే భౌతిక జగత్తు యొక్క విశ్లేషణాత్మకమైనటువంటి అధ్యయన యొక్క లక్ష్యము అని చెప్తారు. అదే సాంఖ్యశాస్త్రంలో మనం చూసినటువంటి మరి ఆ విష్ణువు లేదా పరమాత్ముడే భౌతిక జగత్తు యొక్క ఆత్మ. మరి ఆ విషయాన్ని తెలుసుకోలేకనే ఈ అంటే భిన్నము అనేటువంటి భావనలో ఉంటారు అని చెప్తున్నారు. సో భగవంతునికి చేసేటువంటి భక్తియుతమైనటువంటి సేవ ఏదైతే ఉందో అది పరమాత్ముని సేవ చేసినట్లే అవుతుంది. అంటే ఇక్కడ ఒక చెట్టు ఉందనుకోండి, ఆ చెట్టు వృద్ధి చెందాలి అని అంటే దాని మూలంలో ఉండేటువంటి వేర్లకు నీళ్లు పోయాలి, అంతేకాని కొమ్మలు బాగా ఉండాలి అని కొమ్మలకు చేస్తే కాదు. సో ఇక్కడ కూడా ఈ రెండు మార్గాలలో ఏ ఒక్కదాన్ని సమగ్రంగా అనుసరించినను ఆ రెండింటి యొక్క ఫలాలను మనం పొందుతాము అనేటువంటి విషయాన్ని పండితులు చెప్తున్నారు అర్జున అంటూ ఆ అర్జునుడు అడిగినటువంటి దానికి మరికొంత వివరణ ఇస్తూ ఉన్నారు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నారు, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ య పశ్యతి స పశ్యతి. సో ఇంకా ఆయన చెప్తున్నారు, ఈ విశ్లేషణాత్మకమైన అధ్యయనము అంటే సాంఖ్యము ద్వారా పొందబడు స్థానమును భక్తి యోగం ద్వారా పొందవచ్చునని ఎరిగి
ఆ భక్తి యోగము మరియు సాంఖ్య యోగములను ఏకస్థాయిలో ఉన్నట్లుగా చూసిన వాడే యథార్థ దృష్టి కలిగిన వాడవుతాడు అర్జున అంటూ చెప్తున్నారు. అంటే ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనము ద్వారా, అంటే ఆత్మతత్వాన్ని పొందడానికి చేసేటువంటి ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనం ద్వారా చేరేటువంటి స్థానమును ఆ భక్తి యోగం ద్వారా కూడా పొందవచ్చు అని ఎరిగి, ఇక ఆ అధ్యాయాన్ని భక్తి సేవను ఒకే స్థాయిలో ఉన్నవాటిగా ఎవరైతే చూడగలుగుతారో వారే యథార్థాన్ని దర్శించినట్లు, అంటే వాస్తవాన్ని తెలుసుకున్నట్లు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ జీవుడి యొక్క జీవిత చర్మ లక్ష్యము కనుక్కోవడమే తాత్విక శోధన యొక్క నిజమైనటువంటి ప్రయోజనం. అలాగే జీవిత పరమ లక్ష్యము ఆత్మానుభూతియే కనుక రెండు పద్ధతుల ద్వారా కూడా చేరేటువంటి నిర్ణయాలు ఎటువంటి భేదము ఉండదు అని చెప్తూ ఉన్నారు ఇక్కడ. సో కనుకనే ఈ రెండు ఒకటే అని ఎవరైతే దర్శించుకోగలుగుతారో, తెలుసుకోగలుగుతారో వారే యథార్థాన్ని తెలిసినట్లు, వారికే యథార్థము తెలిసినట్లు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సన్యాసస్తు మహాబాహో దుఃఖమాప్తు మయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేనాధిగచ్చతి. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, భక్తియుత సేవయందు నియుక్తుడు కాకుండా కేవలము కర్మలను త్యజించుట ద్వారా ఎవ్వరునూ సుఖమును పొందలేరు. కానీ భక్తి యోగమునందు నియుక్తుడైన మననశీలుడు ఆ పరబ్రహ్మమును శీఘ్రంగానే పొందగలుగుతాడు అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుని భక్తియుత సేవలో నెలకొనడము అంటే నెలకొనకుండా ఉండేటువంటి కేవలము సమస్త కర్మలను సన్యసించడము మనిషి సుఖవంతునిగా చెయ్యలేదు అని చెప్తున్నారు. అన్ని కర్మలను త్యజించి ఉంచినంత మాత్రాన అతడు సుఖవంతుడు కాలేడు. అంటే భక్తియుత సేవ చేయకుండా కర్మలను త్యజించడం ద్వారా అతడు సుఖవంతుడు కాలేడు అని చెప్తున్నారు. కానీ ఎవరైతే భక్తియుత సేవలో నెలకొని ఉంటారో వారు చాలా తొందరగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని, ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందుతారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియః సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. ఇంకా ఆయన చెప్తున్నారు, భక్తి యోగంతో కర్మనునరించువాడు అంటే భక్తితో పనిచేసేటువంటి వాడు, విశుద్ధాత్ముడు, అలాగే మనసును ఇంద్రియాలను నిగ్రహించేటువంటి వాడు, ప్రతి ఒక్కరికి ప్రియమై ఉంటారు అని చెప్తున్నారు. అంటే సర్వులకు ప్రియమైన వాడు ఉంటారు. అంటే భక్తి యోగంతో కర్మనునరించేటువంటి వాడు, విశుద్ధాత్ముడు, ఇంద్రియ మనసులను జయించినటువంటి అయినటువంటి మనిషి అందరికి సర్వులకు ప్రియమై ఉండును అని చెప్తున్నారు. అలాగే సర్వుల ఎడ అతడు ప్రియమును కలిగి ఉండును, అట్టివాడు సదా కర్మలను ఆచరించుచున్నను ఎన్నడూ బద్ధుడు కాడు. అంటే ఇక ఆ కృష్ణ భక్తి భావన ద్వారా మోక్ష పదములో ఉన్నటువంటి వాడు ప్రతి జీవునికి అత్యంత ప్రీతిపాత్రుడు అయి ఉంటాడు అని చెప్తున్నాడు. అలాగే ప్రతి జీవుడు అతనికి ఇష్టమైనటువంటి వాడే అని చెప్తూ ఉన్నారు. సో అలా భక్తి భావనలో ఉన్నటువంటి వాడు ప్రతి వారికి ఇష్టమైన వాడు. అలాగే ఆ భక్తి భావనలో ఉన్నటువంటి వాడు ప్రతి ఒక్కరిని కూడా తనకు ఇష్టమైనటువంటి వారుగానే చూస్తారు. దీనికి కారణము ఆ కృష్ణ భక్తి భావనే అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ ఉండేటువంటి వారు అందరిలోనూ ఆ భగవంతుణ్ణి దర్శించుకోగలిగినటువంటి వారు, అందరూ తనకి ప్రియమైన వారుగా భావించగలిగేటువంటి వారు ఎవరైతే ఉన్నారో వారు కర్మలను ఆచరిస్తూ ఉన్నా అవి ఎటువంటి బంధనాలను కలిగవు. ఎందుకంటే
అవి భక్తి భావనలో చేస్తూ ఉంటారు. అలా ఉండేటువంటి వారు నిరంతరం కూడా ఆ కృష్ణ భక్తి భావనలోనే ఉంటారు. మరి కృష్ణ సంబంధంలో ఈ చేసేటువంటి ఏ పనైనా అది అకర్మగానే ఉంటుంది. అంటే ఎటువంటి బంధనాలను అది కలిగిజేయదు. దాని వలన ఎటువంటి ప్రతిక్రియలు ఉండవు. సో కనుక అటువంటి జీవుడు అంటే ఆ అకర్మలను అంటే కృష్ణ భక్తి భావనలో కర్మలను ఆచరించేటువంటి వాడు ఎటువంటి బంధనాలను అంటే ఈ దుఃఖ సాగరంలో ఈ భౌతికమైనటువంటి ప్రపంచంలోనికి మళ్ళీ రాడు అని చెప్తున్నారు. ఆ భక్తి భావనలో పరిపూర్ణతను సాధించినటువంటి వాడు. సో ఇంకా చెప్తూ ఉన్నారు, నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్ పశ్యన్ శృణ్వన్ స్పృశన్ జిగ్రన్ అశ్నన్ గచ్చన్ స్వపన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహన్ నిమిషన్ నిమిషన్నపి ఇంద్రియానింద్రియార్థేషు వర్తంత ఇతి ధారయన్. సో ఇక్కడ ఏవా అంటే ఇక్కడ నిశ్చయముగా, కించిత్ ఏది, కరోమితి అంటే నేను చెయ్యను అంటే ఇక్కడ చెప్తున్నారు కర్మయోగంలో దృఢ సంకల్పంలో స్థితులై ఉన్నటువంటి వారు అంటే దివ్య చైతన్యంలో ఉన్నటువంటి వ్యక్తి. వారు చూస్తున్నప్పుడు అంటే వారు చూడడము, వినడము, తాకడము, వాసన చూడడము, తినవడం, నడవడము, నిద్రపోవడము, శ్వాసించడము వంటివి చేస్తున్నప్పటికీ నిజానికి తానేమీ చెయ్యనట్లుగానే తనలో తాను సర్వదా ఎరిగి ఉంటాడు అని చెప్తూ ఉంటారు. అంటే కర్మయోగంలో దృఢ సంకల్పంలో స్థితులై ఉన్నవారు చూస్తున్నప్పుడును, వింటూ ఉన్నప్పుడు, సృజిస్తూ ఉన్నప్పుడు, వాసన చూస్తూ ఉన్నప్పుడు, కదులుతూ ఉన్నప్పుడు, నిద్రిస్తూ ఉన్నప్పుడు, శ్వాసక్రియలప్పుడును, మాట్లాడుతూ ఉన్నప్పుడు, విసర్జిస్తూ ఉన్నప్పుడు, కన్నులు తెరుస్తూ ఉన్నప్పుడు, కన్నులు మూస్తూ ఉన్నప్పుడు చేసేది తాను కాదు అనేటువంటి ఎల్లప్పుడూ భావిస్తూ ఉంటారు అని చెప్తారు. ఆ ప్రాకృతిక ఇంద్రియంలే వాటి విషయములలో కదులుతూ ఉన్నట్లుగా ఆ దివ్య ఆధ్యాత్మిక జ్ఞానంతో వారు గ్రహించగలుగుతారు అని చెప్తారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి విశుద్ధ స్థితిలో ఉంటాడు. తత్ఫలితంగా ఆ కర్త, కర్మ, పరిస్థితి, యత్నము, విధి అనేటువంటి ఈ 5 అంశాల పరోక్ష కారణాలపై ఆధారపడి ఏ పనితోనూ తనకు సంబంధము ఉండదు అని అతడు భావిస్తూ ఉంటుంటాడు. సో ఆ విధంగా ఆ కృష్ణ భక్తి భావనలో దివ్యమైనటువంటి ఆ కృష్ణుడిపై ప్రేమయుత సేవలో నెలకొని ఉంటుంటాడు. ఇక అతడు తన దేహంతో, ఇంద్రియాలతో పనిచేస్తూ ఉన్నట్లు కనిపించినా కానీ తన యొక్క నిజస్థితిలో అతడు ఏది కూడా చెయ్యనట్లుగానే ఉంటాడు అని చెప్తుంటాడు. సో సాధారణంగా మనకి 9 విధ భక్తి మార్గాలు ఉన్నాయని చెప్తారు. శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, అలాగే సాఖ్యము అనేటువంటి వివిధ రకాలైనటువంటి ఆ భక్తియుతమైనటువంటి సేవలలో మనము 9 విధ భక్తి మార్గాలు ఉన్నాయి అని చెప్తారు. అంటే శ్రవణము, ఆ భగవన్నామ మహిమలను వినడం, ఎప్పుడు కూడా భగవంతుని యొక్క లీలలను వినడం, నిరంతరం కూడా ఆ భగవంతుని లీలలను వింటూ ఉండేటువంటి విధానము శ్రవణ. ఇది కూడా భక్తి 9 రకాలైనటువంటి భక్తి మార్గాలు శ్రీమద్ భాగవతంలో చెప్పబడినటువంటివి. సో ఆ భగవన్నామ మహిమలను, భగవంతుడి యొక్క నామాలను, భగవంతుని యొక్క మహిమలను వినడం మొదటిది శ్రవణం. కీర్తనం, ఆ భగవంతుని యొక్క మహిమలను గురించి కీర్తించడం, చెప్పడం. అలాగే ఇక స్మరణం, ఆ భగవంతుని నిరంతరం కూడా స్మరణం చేసుకోండి, భగవత్ స్మరణం చేసుకుంటూ ఉండడం. ఇక ఆ పాద సేవనం, ఆ భగవంతుని యొక్క పాద పద్మముల దగ్గర సేవ చేసుకునేటువంటి భాగ్యాన్ని పొందడము, ఆయనకి సేవ చేసుకోవడం. ఇక అర్చనం అంటే ఆ శ్రీ విగ్రహారాధన, భగవంతుణ్ణి
ఒక సుందరమైనటువంటి రూపంతో ఏర్పాటు చేసుకొని ఆ రూపాన్ని చూస్తూ ఆ భగవంతుడికి సేవలు భక్తియుతమైనటువంటి శ్రీ విగ్రహారాధనము చేసేటువంటి విధానం. ఇక వందనం, ఆ భగవంతుడికి నమస్కారం చేసుకోవడం చేసేటువంటి విధానం, అది కూడా భక్తి మార్గమే అంటుంటారు. అలాగే ఆ ఆ భగవంతునికి సేవ చేసుకోవడం, భక్తుడిగా సేవలు చేసుకునేటువంటి భాగ్యాన్ని పొందడం, అర్జునుడిలాగా, హనుమంతుడు. అలాగే ఇక ఆ భగవంతునితో స్నేహాన్ని చేయడం, ఆ అవకాశాన్ని పొందినటువంటి వాడు అర్జునుడు. ఇక భగవంతునికి ఆత్మ సమర్పణం గావించడం అంటే పూర్తిగా తనను తాను నివేదించుకోవడం, బలిచక్రవర్తి. సో ఇక్కడ శ్రవణానికి ఉదాహరణకు మనం పరీక్షితుడు చెప్తాము. అలాగే కీర్తనం, ఆ భగవంతుని యొక్క లీలలను కీర్తించి శ్రీమద్ భాగవతం చెప్పినటువంటి సుఖదేవ గోస్వామి. అలాగే స్మరణం, నిరంతరము కూడా స్మరణం చేసేటువంటి విధానాలలో ప్రహ్లాదుడు. అలాగే పాదసేవనము లక్ష్మీమాత, అర్చనము, అలాగే వందనము, దాస్యము, సాఖ్యము, ఈ విధంగా ఆ భగవంతుని 9 రకాలైనటువంటి భక్తి మార్గాల్లో మనము చేయవచ్చు అని చెప్తారు. సో ఇక్కడ ఉదాహరణలుగా ఇవ్వబడినటువంటి, అయితే ఈ 9 రకాలైనటువంటి భక్తి మార్గాలలో ఇంతకుముందు చెప్పినటువంటి రాజా అంబరీష్ మహారాజు ఇక్కడ ఒక్కొక్క దానికి ఒక్కొక్కళ్ళు, ఇంతకుముందు పరీక్షితుడు, సుఖదేవ్ గోస్వామి, తర్వాత ప్రహ్లాదుడు, లక్ష్మీమాత, తర్వాత అక్రూరుడు, హనుమంతుడు, అర్జునుడు, బలి చక్రవర్తి అని చెప్తే ఈ 9 రకాలైనటువంటి మార్గాలను ఆచరించినటువంటి వాడు రాజా అంబరీష్ అని చెప్తారు. అంటే అన్ని రకాలైనటువంటి మార్గాలను ఆయన అనుసరించిన వాడు అని చెప్తారు. అందుకే యోగ పరిపూర్ణుడుగా అతడు. సో ఇంకా చెప్తున్నారు, బ్రహ్మణ్యాధాయ కర్మాణి సంఘం త్యక్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంబస. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఫలములన్నింటినీ భగవానునికి అర్పించి సంగత్వము లేకుండా తన ధర్మమును నిర్వర్తించేటువంటి వాడు తామరాకు నీటి చేత అంటబడనట్లుగా పాపకర్మల చేత అతడు ప్రభావితుడు కాడు అని చెప్తారు. అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలాలన్నింటినీ కూడా భగవంతునికి ఇచ్చేసి ఆ ఫలాలపైన ఎటువంటి మమకార ఆసక్తులను లేకుండా తాను చేసేటువంటి కర్మలన్నీ కూడా తన యొక్క ధర్మమని భావించి ఆ కర్మలను ఆచరించేటువంటి వాడు ఎవరైతే ఉన్నారో అతడు తన చుట్టూ ఎన్ని బంధనాలు ఉన్నప్పటికీ కూడా వాటి చేత ఎటువంటి ప్రభావానికి లోను కాదు అని చెప్తారు. ఎలా అంటే తామరాకు నీటిలోనే ఉంటుంది, కానీ అది నీటితో తడవదు అని చెప్తారు. సో అదే మాదిరిగా ఎవరైతే తన ఫలాలన్నింటినీ కూడా భగవంతునికి సమర్పించి ఆ ఫలాలపైన ఆసక్తి లేకుండా తన యొక్క ధర్మంగా నిర్వర్తించేవాడు ఈ ప్రకృతిలో ఉండేటువంటి బంధనాలు దేనితో కూడా అతడికి సంగత్వము లేకుండా ఉంటారు అని చెప్తున్నారు. సో కాబట్టి బంధనాలకు అతడు ప్రభావితుడు కాడు అని చెప్తున్నారు. సో ఇక్కడ బ్రాహ్మణి అనేటువంటి పదం అంటే ఇక్కడ కృష్ణ భక్తి భావనలో అనేటువంటి వస్తుంది. సో కాబట్టి ఎవరైతే ఆ కృష్ణ భక్తి భావనలో పూర్తిగా ఉంటారో వారు ఈ బంధనాలు దేనితో కూడా తన చుట్టూ ఉండేటువంటి పరిస్థితుల ఇంద్రియాలతో ఉన్నటువంటి దేనికి కూడా ప్రభావితుడు కారు అని చెప్తారు. ఇంతకుముందు చెప్పినట్లు అంబరీష్ మహారాజ్ తన రాజ్యాన్ని పరిపాలిస్తున్నాడు, అందరినీ పిలుస్తున్నాడు, గృహస్థ ధర్మాన్ని నిర్వర్తిస్తూనే ఉన్నాడు. బట్ దేనికి కూడా అతడు అనురక్తుడే లేడు, అన్నిటినీ త్యజించినటువంటి వాడుగా ఉన్నటువంటి వాడు. సో ఆ విధంగా కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు ఆ విధంగా ఉంటారు అని చెప్తారు. అలాగే మనకి శ్రీల ప్రభుపాదుల వారు కూడా వారు పాశ్చాత్య దేశాలకు వెళ్ళి మన ఆధ్యాత్మిక విషయాలను అక్కడ వారికి పరిచయం చేశారే తప్ప అక్కడ ఉన్నటువంటి పరిస్థితులకు అతడు ప్రభావితులు కాదు. సాధారణ జనులు అక్కడికి వెళ్ళగానే మన సాంప్రదాయాలన్నీ వదిలివేసి అక్కడ ఉన్న వాటికి అనురక్తులు అవుతూ ఉంటారు. కానీ శ్రీల ప్రభుపాదులు వంటి ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు అక్కడికి వెళ్ళి అక్కడ
ఇస్కాన్ సంస్థను ప్రారంభించి అక్కడ ఉన్నటువంటి ఆ పాశ్చాత్య దేశ నాగరికతలలో ఉన్నటువంటి వారందరినీ కూడా మన ఆధ్యాత్మిక విషయాల వైపుకి, ఆ కృష్ణ భక్తి భావన వైపుకు, కృష్ణ చైతన్యం వైపుకు మరల్చగలిగినటువంటి వారు. సో అక్కడ ఉన్నటువంటి అప్పుడు ఆయన వెళ్ళినటువంటి పరిస్థితులలో హిప్పీ కల్చర్, ఒక సాంప్రదాయం అంటూ లేకుండా ఇష్టం వచ్చినట్లుగా అన్ని రకాలుగాను ఉండేటువంటి ఆ వెస్ట్రన్ కల్చర్స్ నుండి సాంప్రదాయమైనటువంటి కల్చర్కి మార్చగలిగినటువంటి వారు శ్రీల ప్రభుపాదులు. సో ఇంకా చెప్తున్నా, కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగిన కర్మ కుర్వంతి సంఘం త్యక్త్వాత్మ శుద్ధయే. ఇంకా చెప్తున్నారు ఆయన, యోగులు సంగత్వాన్ని విడిచి కేవలం అంటే మమకారాసక్తిని విడిచిపెట్టి కేవలము ఆత్మశుద్ధి కోసము మాత్రమే శరీరము, మనసు, ఇంద్రియములు, మనసులతో కర్మలను ఆచరిస్తూ ఉంటారు అని చెప్తున్నారు. అంటే ఆ యోగులు సంగత్వాన్ని అంటే మమకారాసక్తిని అంతా కూడా వదిలివేసి కేవలము ఆ శుద్ధపడేటువంటి ఉద్దేశంతో అంటే ఆత్మశుద్ధి కోసం దేహంతోనూ, మనసుతోనూ, బుద్ధితోనూ, ఇంద్రియములతోనైనా పనిచేస్తూ ఉంటుంటారు అని చెప్తారు. అంటే ఆ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వారు ఆ కృష్ణేంద్రియ ప్రీతి కొరకే పనిచేసినప్పుడు దేహము, మనసు, బుద్ధి లేదా ఇంద్రియాలతో చేయబడేటువంటి ఏ కార్యమైన ఆ భౌతిక కల్మషముల నుండి పవిత్రమైనదిగా ఉంటుంది అని చెప్తారు. అంటే కృష్ణ భక్తి భావనలో ఉండి మనం ఏ పని చేసినా అది ఆ భౌతికమైనటువంటి బంధాలు లేకుండా, భౌతిక కల్మషాలు ఏవీ లేకుండా శుద్ధమైనదిగా ఉంటూ ఉంది అని చెప్తారు. కనుక ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి చేసే కర్మల నుండి ఎటువంటి భౌతిక కర్మఫలాలు ఉండవు అని చెప్తారు. అందుకే అతడు ఆధ్యాత్మికంగా వృద్ధి చెంది శీఘ్రమే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో ఇంకా చెప్తున్నారు, యుక్త కర్మ ఫలం త్యక్త్వా శాంతి మాప్నోతి నైష్టికీం అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. ఇంకా చెప్తున్నారు ఇక్కడ, స్థిరమైన భక్తిని కలిగిన వాడు సర్వ కర్మ ఫలములను నాకు అర్పించుటచే అంటే ఆ భగవంతుడికి సమర్పించడము ద్వారా నిర్మలమైన శాంతిని పొందగలుగుతాడు అని చెప్తున్నారు. కాగా భగవంతునితో అంటే కానీ భగవద్భావన లేనివాడు, భగవంతునితో జతకూడని వాడు, ఆ భగవత్ సంబంధంలో లేనివాడు తన శ్రమ ఫలం పట్ల అంటే తన కర్మఫలం ఎడ ఆసక్తిని కలిగి ఉన్నవాడుగా ఉంటాడు. అటువంటి వాడు బద్ధుడవుతాడు. అంటే అటువంటి వాడు ఈ భౌతిక బంధనాలలో, ఈ జనన మరణ చక్రాలలో చిక్కుకొని పోతూ ఉంటాడు. ఎందుకంటే మమకారాసక్తిని కలిగి ఉంటాడు. ఎప్పుడు మరి ఆ భగవద్భావన లేకపోవడం వల్ల. ఎవరైతే భగవద్భావనలో ఉంటారో అంటే స్థిరమైనటువంటి భక్తి అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తికి దేహభావనలో ఉన్న వ్యక్తికి తేడా ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు కృష్ణుని పట్ల ఆసక్తుడై ఉంటే, ఆ భగవద్భావన లేనివాడు అంటే దేహభావనలో ఉన్నటువంటి వాడు, నేను ఈ దేహం అనేటువంటి భావనలో ఉన్నవాడు, అదే నేను ఆత్మ అనేటువంటి భావనలో ఉండేటువంటి పద్ధతి. సో అలా ఆ కృష్ణుని పట్ల ఆసక్తుడై ఉండి ఎప్పుడు కూడా ఆ కృష్ణ సంబంధంలోనే పనిచేస్తుంటాడు. కానీ దేహభావనలో ఉన్నటువంటి వాడు తన కర్మ ఫలాల పట్ల ఆసక్తుడై ఉండి తాను చేసేటువంటి కర్మ ఫలాల ఆ ఫలాలన్నీ తానే పొందాలి అనేటువంటి ఒక భావనలో ఉంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, సర్వ కర్మాణి మనసా సన్యాస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఇంకా ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు,
సర్వ అంటే అన్ని, కర్మ అని అంటే కర్మలను, మనసా మానసికంగా, సన్యస్య అంటే విడిచిపెట్టడం, సుఖం అంటే సుఖంగా, వశి అంటే వశం పరుచుకున్నటువంటి వాడు. అంటే ఇక్కడ చెప్తున్నారు ఆ దేహదారి, ఆ దేహమందు ఉన్నటువంటి జీవుడు ఆత్మ, ఆ దేహదారి తన స్వభావాలను నియమించి, అంటే తన కర్మలన్నింటినీ, తన యొక్క స్వభావాన్ని నియంత్రించుకోగలిగి, మానసికంగా కర్మలన్నింటినీ త్యజించినప్పుడు, అంటే సమస్త కర్మలను మానసికంగా విడిచిపెట్టినప్పుడు, కర్మను చేయక, అంటే కర్మలను చేయకుండా మరియు కర్మకు కారణము కాకుండా 9 ద్వారాలు కలిగిన పురములో, అంటే నవద్వారపురం, 9 ద్వారాలు ఉన్నటువంటి పురం ఏదైతే ఉందో, అంటే ఈ దేహము 9 ద్వారాలను కలిగినటువంటి ఒక నగరంతో పోల్చుతూ ఉన్నారు. సుఖంగా అతడు జీవించగలుగుతాడు అని చెప్తూ ఉన్నారు. సో మనకి ఈ దేహంలో ఉండేటువంటి, అంటే ఈ దేహాన్ని ఒక నగరంలాగా భావిస్తే అది 9 ద్వారాలు కలిగి ఉన్నటువంటి నగరము ఈ భౌతిక దేహం అని చెప్తున్నారు. ఎవరైతే తన యొక్క స్వభావాన్ని నియంత్రించి సమస్త కర్మలను మానసికంగా వదిలివేసినప్పుడు, కర్మ చేయకుండా, కర్మకు కారణం కాకుండా ఆ 9 ద్వారాలు ఉన్నటువంటి దేహంలో సుఖంగా జీవించగలుగుతున్నాడు, అసలు వసిస్తూ ఉన్నాడు అని చెప్తున్నారు. అంటే ఇక్కడ మనకి ఈ దేహంలో ఉండేటువంటి 9 ద్వారాలు, 2 చెవులు, ఒక నోరు, 2 నాసికా రంధ్రాలు, 2 కళ్ళు, తర్వాత అపానము, జననేంద్రియము అనేటువంటి ఈ 9 రంధ్రాలు ఉండేటువంటి ఈ దేహం, దాన్ని ద్వారాలుగా చెప్పబడుతూ ఉన్నటువంటిది. సో దానిలో సుఖంగా ఆ జీవుడు వశించగలుగుతాడు అంటూ చెప్తూ ఉన్నారు. హరే కృష్ణ. మరికొన్ని అంశాలను రేపటి క్లాసులో చూద్దాము. హరే కృష్ణ. నెక్స్ట్